도련님 지금 이게 무슨 짓이에요? 딸칵. 잠들어 있는 내 방으로 술 취한 셋째 도련님이 들어와 문을 잠갔다. 깜짝 놀란 저는 자리에서 일어나 소리쳤다. 형수님 음식 만드느라 피곤하셨죠? 전 그냥 형수님 걱정돼서요. 다가오려 하자 저는 소리쳤어요. 도와주세요. 도련님이 이상해요. 더 많은 사연을 듣고 싶으시다면 화살표를 눌러 들어보세요. 좋아요, 구독, 댓글은 사연자에게 많은 도움이 됩니다.